އަޅުގަނޑު މީ ފާއިޒާ ހުސެން. އަޅުގަނޑު މި މަސައްކަތަކީ އަޅުގަނޑުމެން ކަހަލަ ދުވަސްވެފަ ތިބި ނޫކަށި ފުރާގެ ޒުވާނުންނަށް އެމީހުން ހިތްހަމަޖައްސާދޭން އަޅުގަނޑު ކުރާ ކަމެއް ވާހަކަ ކިޔުމަކީ. އެހެން މިހާރު މި ދަނީ އަޅުގަނޑު ވާހަކަ ކިޔާ މާލަމަށް އިރާދަކުރެއްވީ މި ދަނީ. ބައެއް ފަހަރު ތާސް ވެސް ކުޅޭ، އަނެއް ބައި ފަހަރު ވާހަކަ ވެސް ކިޔާނެ. ވާހަކަ ފަށަނީ އިނގޭތޯ. މިއަދު މި ކިޔާދެނީ ހާތިމް ތޯޅިގެ ހަތަރުވަނަ ސުވާލު އިނގޭތޯ. މިކުދިން އަބަދުވެސް ބޭނުންވާނެ ދައްތަ ލައްވާ އެއްވާހަކައެއް ނިމުނީމާ އަނެއް ވާހަކައެއް ކިޔަން. މިއަށްފަހު ހާތިމް ވިދާޅުވި ކަމްލާގެ ޖާދޫގެ އުޑުވަނީ ކިހާ ހިސާބެއްގާހޭ؟ އެބައިމީހުން ދެންނެވިއޭ، މި ފަރުބަދަޔާ ދިމާ މަތީ އޭނާ އުޑު ހަދައިގެން މީހުންނަށް ނުފެނި ފިލާ އިންނަނީއޭ. އަޅުގަނޑުމެން ފުރާގެ، ނޫކަށި ފުރާގެ އިނގޭތޯ. އަޅުގަނޑު އަނެއްކާ އެހެން އެއްޗެކޭ ހިތަށް ނާރަވާތި. ނޫކަށި ފުރާގެ ހަމަ ޒުވާނުން މިތިބީ ހައްތާވެސް. އަންނާނީ ވެސް އަދި މިތަނަށް ފަހުން ވެސް އަންނާނެ މީހުން އަދި. މި ހުސް އެކަނި މި މީހުންނެއް ނޫން އިނގޭތޯ. އެމީހުންނަށް ވައުދީވީމާ އެމީހުން އަންނާނެ. އެހެންވީމާ އަޅުގަނޑުގެ ކަމަކީ ވާހަކަ ކިޔައިދިނުން، އެމީހުން ހިތް އުފާކޮށްދިނުން، ތިބޭފުޅުން ހިތްހަމަ ޖައްސަވައިދޭން ލަވަ އެއްޗެއް ވެސް އަޅުގަނޑު ކިޔާފަ، ރާވަރެއް ވެސް އަޅުގަނޑު ކިޔާފަ. އަޅުގަނޑު ހަމަ މި މީހުން ހިތްހަމަ ޖައްސާދޭން އަޅުގަނޑު ކޮންމެ ކަމެއް ވެސް އިރާދަ ކުރެއްވިއްޔާ ހަމަ ކުރާ ގޮތަށް އިންނަނީ. މިހާރު މި ކިޔަމުން މި ދަނީ އަޅުގަނޑު ފަށާފަ އޮތް ހާތިމް ތޯއީގެ ވާހަކަ. މިހާރު ނުނިމި އޮތް ބައި މި ގެންދަނީ ކުރިއަށް. މިކުދިން ތާސް ކުޅުނަސް، މިކުދިން އޮއްވަޅު ކުޅުނަސް، ކޮންމެ ކަމެއް ކުރިޔަސް މިކުދިން އަޑުއަހާނެ އަޅުގަނޑު ކިޔާ ވާހަކަ އިނގޭތޯ. ދެންފަހެ އެކުދިންގެ ނަސޭހަތުގަ މަލަކާގެ ހިތްޕުޅު ހަމަޖެހި، ޚާތިމާ ކައިވެނިފުޅު ބައްލަވައިގަތުމަށް ގަބޫލުފުޅުވެއްޖެ. ދެންފަހެ އެދުވަހުން ސުރެން ފެށިގެން ހަތްދުވަހުގެ ތެރޭގަ ކައިވެނިފުޅުގެ ހުރިހާ ކަމެއް އިންތިޒާމުކޮށް ނިންމަވައިފި. އަށްވަނައަށް ވީ ރޭ ޚާތިމު މަލަކާ ޒައްރިން ފޯހާ ކައިވެނިފުޅު ބައްލަވައިގެން ހިތްޕުޅަށް އުފަލާ އަރާމު ހާސިލު ކުރައްވައިފިއޭ. ކިހާ އުފާވެރި ދޯ؟ އެހެން ތިޔަ ޖެހުނީ އަޅުގަނޑު ސާގެން. ލައްބަ، ތިޔަ އެއްޗިހި ހުންނާނެ އިނގޭ. ތިކަމަށް ހާސް ނުވޭ. އިރާދަ ކުރެއްވިއްޔާ. ހާތިމާ މަލަކާ ޒައްރިން ފޯހާ. ހާތިމަކީ ޔަމަނު ކަރާގެ ޝެހްޒާދު. ރަސްގެފާނު. އޭނާޔާ މި އިންނަން ޖެހުނީ މި މަލަކާ ޒައްރިން ފޯހާ. ކައިވެނިފުޅު ކުރެއްވީމަ މިކުދިން ވީ އުފަލާ އެކުގަ އަޅުގަނޑު މި ދެނީ މިކުދިންނަށް ސައެއް އިނގޭތޯ. ކައިވެނީގެ ސައެއް. ތިބޭފުޅުން ދޭނީ ޕާޓީ. އަޅުގަނޑު މި ދޭނީ ކައިވެނީގެ ސާ. ކޮންމެ ވާހަކައެއް އަޅުގަނޑު ކިޔަސް ހަމަ ކޮންމެ ރަސްގެފާނަކަސް މި މަނިކުފާނަކަސް ކައިވެނި ބައްލަވައިގެންފި އަޅުގަނޑު ހަމަ ސާ ދީ އަބަދުވެސް އުފާ ފާޅު ކުރަން ހަމަ. މި ދަނީ ސާ ބަލާ. ދާން އެއްޗިހި ބަލާ ދާން. ހުހަށް އިން މީހާ ދާންވާނެ. އެކުވެރިކަން މަތީ ދާން. ރީތި ނަލަ ނަލަ ހަވީރުގެ ފިނީގަ، ރީތި ބީޗެއްގެ ދޮންވެލި މަތީގަ. ދުނިޔޭގެ އުމުރު ކުޅޭ ކުޅިވަރެއް. ވަރަށް ބޮޑު އުފަލެއް ފާއިޒާ ހުސޭނު ކޮށްދެނީ. ވަރަށް ބޮޑު އުފަލެއް. އަޅުގަނޑަށް ވަރަށް މާފު ކުރައްވާށޭ. ވަރަށް ލަހުން އާދެވުނީމަ އަޅުގަނޑަށް. އިންޝާﷲ ވަރަށް އުފާވޭ. ފާއިޒާ ހުސޭނަކީ ފެށުނީންސުރެ މިތަނުގަ ހަމަ މިއަންނަ ހުރިހާ މީހުންނަށް، ހުރިހާ މީހުންގެ ފޫހި ފިލުވުމަށްޓަކާ ފާއިޒާ ހުސޭނު ކުރައްވާ މަސައްކަތަށް އަޅުމެން ވަރަށް ބޮޑަށް ހަމަ، ވަރަށް ހަމަ ބޮޑަށް ޝުކުރު ދަންނަވަން އެކަމަނާޔަށް. ލޯބިވުމަކީ ކުށެއްތޯ ކަލާ ބުނެބަލަ، ފޭބި ކަރުނުން ދެލޯ ފާރުވެއްޖެ ބަލަ. މި ޚާތިމް ތޯއީ މަލަކާ ޒައްރިން ފޯސް ކައިވެނި ބައްލަވައިގަތީމަ އެކަމުގެ ޝަރަފުގަ އުފަލާ އެކު އަޅުގަނޑުމެން ބާއްވާ ސައި. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ކޮންމެ ދުވަހަކުވެސް މި ދެން އަޅުގަނޑު މި ގެޔަށް ހިޖުރަ ކުރި ފަހުން މިހާރު 58. މި ބޭބެ ހުންނާނެ އަބަދުވެސް، މި ދައްތަ ހުންނާނެ އަބަދުވެސް. ސާމާނު ގިނަވާނެ ނޫންތޯ؟ މިހާ ބޮޑެތި ބޮޑެތި ބޭފުޅުން ފަރިއްކޮޅު، ސާ ފަރިއްކޮޅު، ސާކޮޅެއް ބައްލަވައިގެން ދުރުވާން. އަޅެ ދެން ކީކޭ ބުނާނީ؟ މިހާ އުފާވެރި ކައިވެންޏެއް ކޮށްގެން މި އުޅެނީ. މަލަކާ ޒައްރިން ފޯހާ ހާތިމް ތޯއީ ދެމަފިރިންނަކީ އިސްލާމް ދީނަށްޓަކާ ޤުރުބާން ވި މީހެއް އޭނައަކީ. އެހެންވެ އެބޭފުޅާގެ ފުރަތަމަ އަލަތު ކައިވެނި ފާހަގަކުރުމުގެ ގޮތުން ބާއްވާ ސައެއް. ދެން ދުރުވެ ދުރުވެ ދެން ތި ބަހައްޓާ ބަހައްޓާފަ އިހަށް އާދޭ ސައިބޮއެގެން މި ސައިގެ ކަންތައް ނިންމާފަ ދައްތަ އާދޭ. މީ އަޅުގަނޑު ވަރަށް އެހީވާ ކުއްޖެކޭ. މީ ކަލަ ޚާއްޞަ އެހީއަށް. ޔާރު ނޫނީ މަގޭ ދެން ކޮބާހޭ؟ ރޯވެ ސޯސަން މިލާ މޯޅިވީހޭ؟ ލޯބިވެއްޔަށްވެ ނިމިގެން ދަނީއޭ. އޮއިވަރަށް ކަނޑުތެރަށް ގެނބިދަނީއޭ، ފޯވެ ހަށިގަނޑު އޮޔާ ނިމިދަނީއޭ. މި ދޯނި ލިބުނީ ހިޔާ ކޮށްޓަކަށް ރަނުގެ މި ޖަހާބަލަ. މި ދޯނި ލިބުނިއްޔާ. ފަރިންގެ ވަރަށް ފަދަ ރަތު ރަނުގެ ރީތި ވަރައެއްގާ. ފަރިންގެ ވަރަށް ފަދަ ރަތު ރަނުގެ ރީތި ވަރައެއްގާ. ހަވާގެ ގައުމުތަކަށް ގޮސް ފާމަކޮށްދޭނަން. މަލާމެލީގެ މާތް، މަލާމެލީގެ މާތް ތަޚުތުގާ މަ ވަޑުވާނަން. މި ދޯނި ލިބުނީ. ކާވެނީގެ އުފަލުގަ އަޅުގަނޑުމެން ހަމަ ނަށާ، އަޅުގަނޑުމެން ނާޗަރަންގީ ކުޅެވޭ. އަޅުގަނޑުމެން ކުޅެވޭ އެއްޗިސަކީ މީ އެނގޭތޯ. ފިދާވެ މަގޭ މި ޖާނު ދިނަސް ކިރާވަރު އަސްރަފީ ދޭނަން ހިތާނުވި. ހަމަ ހާތިމު ތޯއީގެ ކާވެނީގެ އުފަލުގަ އަޅުގަނޑުމެން މިތަނުގަ މިއަދު މި ހަފްލާ ހަމަ ބޭފުޅުންނަށް މި ތައްޔާރު ކުރީ މި ހަމަ ކާވެނީގެ އަސްލު ސައި މިއަދު މި އޮތީ. ހަމަ ކާވެނީގެ ސައި މިއަދު މި އޮތީ. ފިނިމަތީގަ ކުޅެން ބަށި ޗާލުކޮށްފަ، ހަވީރުގެ ފިނިމަތީގަ ކުޅެން ބަށި ޗާލުކޮށްފަ، އެދާއިރު ފަހިވަމުން އަހަރެން ކުރާ. އަބަދުވެސް އަޅުގަނޑަކީ މިކަން ހަމަ ހުއްޓާ ނުލާ އިރާދަކުރެއްވި ހަމަ އަބަދުވެސް ހަމަ މި ކުދިން ގޮވައިގެން ހަމަ އަނެއްކާ ރޯދައަށް ހަނދު ބަލާއިރުގަ މާހެފުން ވެސް ހަމަ މި ކުދިން ގޮވައިގެން ހަމަ މިތާގަ ހަދާފަ އޮންނާނީ. އެހެންވީމަ އަޅުގަނޑަކީ އިރާދަކުރެއްވިޔާ ދުނިޔޭގަ ލަހައްޓަވާ ހުރި ހަމަ ހުއްޓުމެއް ނެތި މިކަމަށް. މޫސުން ރަނގަޅީ ހަމަ ކޮންމެ ދުވަހަކު ވެސް ހަމަ ނިކުމެ ހަމަ މި ކުދިންނާ އެއްކޮށް މި އުފާކޮޅު ހަމަ ހަދަން. މި ތިބި ޒުވާން ކުދިންކޮޅެއް އަންނަނީ ހަމަ މިކަމުގަ ހަމަ އެހީވެލާން ހަމަ ހުރިހާ ކުދިން. މި ކޮންމެ ކުއްޖެއް ވާހަކަ ވެސް ކިޔާލާނެ. މި ތިބި ވާހަކައިގަ މި މެދުނުކަނޑާ ކިޔާ މީހުން. ތި ތިބި ވާހަކަ މި ސަމީފާ ފޮޅުން ތި ފޮޓޯއެއް ނަގާބަލަ. އަބަދުވެސް ވާހަކަ ކިޔާ ހިތުން އުޅޭނީ. މިހާރު މި ކުދިންގެ ތެރޭގަ ވެސް ތިޔަ ކުދިންނަށް ކަމެއް ބޮޑުވެއްޖިޔާ މި ކޮންމެ ކުއްޖަކު ހަމަ އެހީވާނެ އިރާދަކުރެއްވިޔާ. އަދި ލައްތަ ނެތަސް. މުސްކުޅިއެއް ނުވާނެ އަޅުގަނޑުމެން، އަޅުގަނޑު ހިތެއް މުސްކުޅިއެއް ނުވޭ. އެހެންވީމަ އަޅުގަނޑުމެން މުސްކުޅިއެއް ނުވާނެއްނު. އަބަދު ތިބޭނެ ނަލަވެލައިގެން ހަވީރުގެ ފިނިމައްޗަށް ހުރިހާ ކުދިން ވެސް ނަލަވެލައިގެން ތިބޭނީ. ގެއަކު ނޯންނާނެނު. އެ ޝަކުވާތަކާ ވަހުމު ނެތިކޮން، މިތުރުނާ އަދި އެ މިތުރުން އެ ގުޅިގެން، ހިތުގެ ޝަކުވާތަކާ ވަހުމު ނެތިކޮން، މިތުރުނާ އަދި އެ މިތުރުން އެ ގުޅިގެން، ހިތުގެ ލޯތްބާ އެކީގާ މި ގުޅިގެން، މި ކުދިން، ކޮބާ ދަރިފުޅާ، ކޮބާ؟ ދެން ވާރޭ، ދެން ކީއްތޯ ކުރާނީ އަޅުގަނޑު، އަޅުގަނޑު އެއްޗިހި ތެމެނީ ތިބޭ. ހިނގާ އަވަހަށް ކާ. ދެން ދަރިފުޅާ އަހަރެމެންނަށް ހިޔާވެލަން ކުޑަގަނޑަށް އެއްޗެއް ދޭނެ މީހަކުވެސް ވަނީކީއެއް ނޫނޭ ދުންޏާ. މީ އަޅުގަނޑުމެންގެ ދިރުން. އަޅުގަނޑުމެން ހާދަ ހިތްހަމަޖެހޭ. ފާއިޒާ ހުސޭނު މިހެން އުޅޭތީ. އަޅުގަނޑުމެންނަށް މިހާރު އެހެން އޭނަ ފަހަތުގަ މިހާރު ނޫޅެވެނީ އަޅުގަނޑު މި ހާލުގަ އުޅޭތީ. ވެއްޖެ. އެހެން ނޫނީ އަޅުގަނޑު ހުންނަނީ އޭނަ ފަހަތުގަ އަބަދުވެސް. ބޮޑު ގުރޫޕެއް އޮންނާނެ މީގެ. ވަރަށް ބޮޑު ގުރޫޕެއް އޮންނާނެ މީގަ. ގާތްގަނޑަކަށް 20އަކަށް މީހުން އުޅޭނެ އަޅުގަނޑުމެން ގުރޫޕުގަ. އެކަމު މިހާރު މާލެ ގޮސް، ހުރިހާ މީހުން އެކި ތަންތަނަށް ގޮސް މި ނިމުނީ ދެން. ދެން ތިބި އަޅުގަނޑުމެން ދެ މީހުންނާ މި ހިރި ސަމީމަޔާ ދެން މި ދެން ކުދިންކޮޅު ގޮވައި މިހާރު އުޅެނީ. އަޅުގަނޑު މީ ޒުވާނުން. އެއްގޮތަކަށް އަޅުގަނޑު މުސްކުޅިއެއް ނުވާނެ. ހިތެއް މުސްކުޅިއެއް ނުވާނެ. އެހެންނު އަޅުގަނޑުމެން ހިތް އޮންނާނީ އިރާދަކުރެއްވި ހަމަ ޒުވާން ގޮތަށް. އަޅުގަނޑަކީ ވަރަށް ޒުވާން ކުދިން މިއަދަށް ބަލާއިރުގަ އަޅުގަނޑު މާ ޒުވާން. މިހާރު އުޅޭ ކުދިންނަށް ވުރެން ދައްތަމެން މިހާރުވެސް މާ ޒުވާން ވާނެ. ދައްތަމެން މަސައްކަތެއް ކުރިޔަސް، އެހެން ކަމެއް ކުރިޔަސް، ކުނިކެހިޔަސް، ދެން ހުރި ކަމެއް ކުރިޔަސް، އެމީހުންނަށް ވުރެން އަޅުގަނޑުމެން މާ މޮޅުވާނެ އެގޮތަށް ބަލާއިރުގަ. އެކަމު މިހާރު ކުދިންނެއް ނުވާނެ އެގޮތަކަށް. މުސްކުޅިއޭ ކިޔާފަ ގޭގަ އޮވެއްޖިއްޔާ މީހާގެ ދުވަސް ދިޔަ. ދެން އަތަކުނެ ފަޔަކުނެ މަސައްކަތެއް ނުކުރޭނެ. މިވަރުން ވެސް މިހެން އުޅެވޭ ކަމަށް ވަންޏާ ވަރަށް އުފާވޭ. ވަރަށް އުފާވޭ. ވަރަށް ހިތްހަމަ ވެސް ޖެހޭ. މާ އަރާމު ވެސް ވޭ. ވަރަށް އުފާވާ ކަމެއް މި. މިގޮތަށް އުޅުމަށް އޮށޯވެގެން އޮތުމަކީ ރަނގަޅު ކަމެއް ނޫން. އެހެން އޮންނަން ވެއްޖެ. ހޯދާ ހިތެއް ނެތޭ ޔާރާ، ޔާ މަރާ މަތިވެ ފޫހިވެ ގަދަރެއް ހިތަކު ނެތޭ. ބަރުބާދުވެއްޖެ ޒިންދަގީ ތިޔަ ހެދި ގޮތުން މަށަށް. ބަރުބާދުވެއްޖެ ޒިންދަގީ ތިޔަ ހެދި ގޮތުން މަށަށް. މި ހަނދާންތަކެއް ހިތުން ބަލަ ފިލުވޭކަށެއް ނެތޭ. ބާކީ ނިމުނީ އިނގޭތޯ. ދަންނަވަންތޯ އަޅުގަނޑު އެދެނީ ތިޔަ ހުރިހާ ބޭފުޅުން ވެސް ކޮންމެ ރަށެއްގަ ތިބި ބައެއް ކަމުގަ ވިޔަސް، ކޮންމެ ގައުމެއް ކަމެއް ވިޔަސް، ކޮންމެ ވަތޮޅެއް ކަމެއް ވިޔަސް، މި އުޅޭ އުޅުން، މި އެކުވެރިކަން މި ދަމަހައްޓާ 29 މީހުން ނޫކަށިފުރާގެ ޒުވާނުން މި ތިބީ ހައްތާވެސް އަޅުގަނޑުގެ ނަޒަރުގަ. މިގޮތަށް އުޅުނީމަ ހުރިހާ ކުދިންވެސް ރަނގަޅުވާނެ. މިގޮތަށް އުޅުއްވާށޭ. ސިއްހަތެއް އަދިއެއް ދުޅަހެޔޮ ވެވޭތޯ، ހިއްސުތައް އަދިއެއް ފުރިހަމަ ވެވޭތޯ، ސިލްސިލާކޮށް އެ ލަވަތައް ކިޔޭތޯ، ވީމެ މި ކުދިން އެކީ އެކު މިތާނގާ. އަޅުގަނޑުގެ ފިރިމީހާ ވަނީ ނިޔާވެފަ. އަޅުގަނޑުގެ ދުނިޔޭގަ ތިބޭނެ ހަތް ކުދިން. މާމަ ކިޔާ އެބަތިބި 17. މިހާރު ދެ ކުދިން މުނިމާމަ ކިޔައިފި. ކިހިނެއްތޯ ހަދާދޭނީ؟ 12 ކުދިން ވިހެއި، ފަސް ކުދިން ވަނީ މަރުވެފަ. އިރާދަ ކުރެއްވި އަބަދުވެސް ހިތް އުފާކޮށް މި ހުންނަނީ. ހިތް އުފާ ނުވަނީތޯ ފަހެ ލޯބި ޒަވާޖެއް ނުވެފަ، ހިތް ނަގާދެން ހެޔޮމޭ ކާރިއެއް ވަސް މީރުވެފަ، ދެރަހަ ސާފު މޭވާ ދޭތޯއި. މި ދައްތައަކީ އިރާދަ ކުރެއްވި ހިތުގެ ޝަކުވާތަކެއް، ވަހުމުތަކެއް ހުންނަ މީހެއް ނޫން. އެހެންވީމަ ދައްތަ އަބަދުވެސް މި ދައްތަ ހުންނާނީ ހަމަ މި ގޮތުގަ މާތް ﷲ ނުޞްރަތް ކުރައްވަންދެން ވެސް އިރާދަ ކުރެއްވި ގަދަ ސަލާމް ލޭޓެވެ. މި ދައްތައެއް ނުހުއްޓޭނެ. ނުވެސް ހުއްޓުވޭނެ މީހަކަށް. ތިންކް ޕޮޒިޓިވް. އޯކޭ. އަށްވަނައަށްވީ ރޭ ހާތިމް މަލަކާ ޒަރްރީން ފޯހާ ކައިވެނިފުޅު ބައްލަވައިގެން ހިތްޕުޅަށް އުފަލާ އަރާމް ޙާޞިލު ކުރައްވައިފި. ހާތިމް މަލަކާ ކައިވެނިފުޅު ބައްލަވައިގެން ރޭ މުނީރު ސާމީގެ މަތިން ހަނދުމަފުޅުވެގެން އަވަހާރަފުޅަށް އޮންނަވާފައި މަލަކާގެ އަރިއަހުން ދުރަށް ޖެހިވަޑައިގެންނެވުމުން އެކަމަނާ ހާތިމަށް ވިދާޅުވި، މަނިކުފާނު ތިޔަހާ ފޫހިފުޅު ގޮތެއްގަ ދުރަށް ޖެހިވަޑައިގެންނެވުމުގެ ސިއްރަކީ ކޮބައިތޯއޭ؟ ހިތްޕުޅާ ނުވާ ޒާތުގެ ކަމެއް އަޅުގަނޑުގެ ފަރާތުން ފެނިވަޑައިގެންނެވީހޭ؟ އެހެންކަމަށް ވާނަމަ، ކޯންއެއްކޮޅަށް އެދެނީ މާފު ކުރެއްވުމޭ. މިއަދު ދެން މޫސުން ތަންނުދޭތީ އަޅުގަނޑު މިވަގުތު ހުއްޓާލީ އިނގޭތޯ ވާހަކަ. އަނެއްކާވެސް މާދަމާ އިރާދަ ކުރެއްވިއްޔާ. އެންޑް ޓުމޯރޯ ހަމަ އީވްނިންގުގަ އޮންނާނެ ވާހަކަ. އޯކޭ؟ See you tomorrow, see you. Bye. ރީތި ނަލަ ނަލަ ހަވީރުގެ ފިރީގަ، ރީތި ބީޗެއްގެ ދޮންވެލި މަތީގަ، ރީތި ހުރިހާ ކުދިން އެކު އެކީގަ، ވީމެ މި ކުދިން އެކީ އެކު މިތާނގަ. ރީތި ނަލަ ނަލަ ހަވީރުގެ ފިނީގަ.